ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 19 เดือนพฤศจิกายน พุทธศักราช 2563 ซึ่งตรงกับเดือน 3 เหนือ เดือนอ้ายใต้ ขึ้น 4 ค่ำ วันนี้เป๋นวันเสียประจ๋ำเดือน ญาติโยมนะ วันเสียประจ๋ำเดือนของเดือนพฤศจิกายนนี่เสีย 2 วัน เสียวันพัดกับวันเสาร์ วันเสียนี่ตางคติเมืองเหนือเฮาก็ถือ บ่ควรตี้จะทำงานตี้เป๋นมงคล เช่นว่ากิ๋นแขกแต่งงานขึ้นบ้านใหม่ ฉลองยศฉลองลาภสืบจะหงจะต๋า นะ วันเสียประจ๋ำเดือน ต๋ามปกติปื๊นเมืองของวัดธาตุคำเจียงใหม่ ก็ยังจรรโลงรักษานับถือกั๋นอยู่เนาะ แต่ว่าถ้าหลักธรรมในตางพระพุทธศาสนานั้น ก็ถือว่าทุกวันเป๋นวันดี ญาติโยมถ้าเฮาตั้งใจ๋ทำดีนะ ก็เป๋นวันดีหมด อย่างตี้เฮาไปตานขันข้าวหื้อตุ๊เจ้า ทั้งๆ ตี้เป๋นวันเสียนะ ตุ๊เจ้าก็ดีและ ส่วนอาจารย์ในวันนี้ก็เป๋นวันดีวะ วันสรีสุภมังคละอันประเสริฐ ตุ๊เจ้าปั๋นปอน แก่ศรัทธาญาติโยมทุกวันเป๋นวันดี แต่ว่าตางศาสนาพราหมณ์นี่ ก่อนตี้เฮาจะถือพุทธก็นับถือพราหมณ์มาก่อน ก็เลือกเฟ้นนะ เลือกเฟ้นเอาวันดีเป๋นวันมังคละมงคล วันนี้วันตี้ 19 ญาติโยม ตะวานี้วันตี้ 18 ต๋อนเจ๊าบ่ได้มาปะมาปบญาติโยม บ่ฮู้ว่าก๋านฟังเทปเป๋นจาใดพ่อง บ่ฮู้เนาะ แต่เปิดตางไลน์ตางวิทยุหลวงป้อตางเขตเจียงฮายเนี่ยนะ บ่ได้ ฮับบ่ได้นะ ตางไลน์ ตางเฟซหลวงป้อ ตางวิทยุ แต่ตางบ้านเฮานี่เป๋นจาใดบ่ฮู้ เพราะฉะนั้นก็พยายามอย่างยิ่งญาติโยม คนคุมเครื่องก็บางทีก็เข้าใจ๋ บางทีก็บ่เข้าใจ๋ บางทีก็เอานั่นเอานี่มาเปิดนะ แต่ว่าเปิดเทปไป ตะวานี้ตี้บ่ได้มาปบปะกับญาติโยม โดยเสียงจริง โดยจัดรายก๋านจริงนั้นก็ 6 โมงเก๋ง จากวัดพระบาทอุดมไปก็เดินตางไปตี้อำเภอพาน วัดศรีชุม หรือวัดแม่คาวโตน แม่คาวโตนนี่ แม่คาวโตนนี่เฮาจะฮู้จักกั๋นตังบ้านเฮาก็คือเรื่องของลำวง แม่คาวโตนสตาร์เนี่ย แต่ก่อนนี่ โอ้ ลำวงเปิ้นดัง แต่บ่าเดี่ยวนี้บ่มีละ เปิ้นยุบละ ลำวง มีก้าจ้างฟ้อน ตี้ไปตี้วัดแม่คาวโตน หรือว่าวัดศรีชุมนั้น ตางเจ้าอาวาส ต้านพระครูสุวิธาน ต้านอาจ๋ารย์สมบัติเปิ้นนิมนต์มาหื้อไปเจริญพระพุทธมนต์นะ เจริญพระพุทธมนต์ ในงานฉลองศาลาปฏิบัติธรรมและหอระฆัง ญาติโยมนะ ก็ไปกั๋นสองคน ไปกับโชเฟอร์ ไปกับโชเฟอร์สองคน เดินตางออกตี้นี่ก็ 6 โมงเกิ่ง ไปเถิงตี้หั้นก็ 8 โมงเกิ่งพอดีนะ ใจ๊เวลาก็ประมาณสักชั่วโมงเกิ่ง 2 ชั่วโมงเนี่ยนะ ไปเถิงแล้วก็เปิ้นก่ำลังเตรียมก๋านเตรียมงาน ไปเข้าห้องน้ำห้องท่าได้สักพัก แป๋งผ้าแป๋งครัวเรียบร้อยก็ขึ้นไปรวมกั๋น ได้นำสังฆทานไปตาน ไปตานตี้ปอยหลวงวัดศรีชุม เปิ้นก็แห่ต้นครัวตานเน่อ แห่ต้นครัวตาน คณะแม่บ้าน บางต๋อนเจ๊าแต่งตั๋วชุดแม่บ้าน แต่งตั๋วชุดฟ้อนรำปื๊นเมือง เปิ้นจะรำเข้ากับเพลงศีลห้าหลายๆ เพลง เปิ้นก็แห่เข้ามา เถิงเวลา 9 โมง 45 นาทีก็มีก๋านเจริญพุทธมนต์ ก็ต้านอาจ๋ารย์สมบัติเจ้าอาวาสบอกว่า วันนี้นิมนต์ตุ๊ลุงเตสน์ธรรมศาลากาลิ อีโล เตสน์ธรรมศาลากาลิ แล้วก็ก่อนเตสน์ธรรมก็หื้อศีลก่อน เปิ้นก็เอาศีล ขอศีล ตุ๊ลุงก็ปั๋นศีล แล้วก็เตสน์ธรรมศาลากาลิ เตสน์ธรรมศาลากาลิเสร็จแล้วก็เจริญพุทธมนต์ เจริญพุทธมนต์เสร็จสรรพเรียบร้อย ก็มีก๋านกล่าวสุมาครัวตานถวายตานโดยป้ออาจ๋ารย์ของวัดแม่ขาวโตน ก่อนจะได้ฮับปอนก็ เจ้าคณะจังหวัด พระรัตนมุนี เจ้าคณะจังหวัดเชียงรายก็กล่าวสัมโมทนียกถา ก๋านกล่าวสัมโมทนียกถาของต้านก็ได้ความว่า ญาติโยมเอาทรัพย์สมบัติมาตาน ส่วนมากก็เป๋นญาติโยมแถวบ้านแม่ขาวโตนน่ะ เปิ้นเป๋นครูอาจ๋ารย์โฮงเฮียน เป๋นคหบดี แต่ก่อนบ้านแม่ขาวโตนนี่เป๋นหมู่บ้านตี้เศรษฐกิจดีอะ มีโฮงสีใหญ่ ญาติโยม มีโยมคนนึ่งเปิ้นก็บริจาคสร้างศาลานี่ 1 ล้านบาท และสร้างหอระฆังแหม 400,000 บาท ศาลานี้เสร็จก็ประมาณสัก 3 ล้าน 5 เป๋นศาลาโอ่โถงใหญ่ มีห้องน้ำในตั๋ว บรรจุคนได้ประมาณ 1,000 กว่าคน ศาลาประพฤติปฏิบัติธรรม ส่งเสริมปฏิบัติธรรม หลังจากนั้นมาก็ฮับปอน ฮับปอนแล้วก็ฉันเพล ฉันเพลในช่วงตี้ปู๋จาโอกาสเวนตาน ก็มีตุ๊เจ้านั่งตางหลังสองสามต๋น หลวงพ่อถามว่า หลวงพ่ออยู่ตี้ไหน ว่าอยู่เมืองฝาง โอ้ หลวงพ่อตี้จัดรายก๋านแม่นก่อวันศุกร์ เปิ้นก็ว่า ถามอย่างนั้นก็ว่า ใจ้ละ จัดรายก๋านวันศุกร์ คือธรรมะแก่ญาติโยมไปเถิง 8 โมงเถิง 10 โมง หลวงป้อจั้งปั๋นน้ำมนต์หื้อศรัทธาญาติโยมแม่นก่อ ครับ แม่นละ บอกว่าตางเมืองพานนี่เปิ้นก็ฟังกั๋นนะ เปิ้นก็ฟัง แล้วก็มีหลายๆ ท่านก็ฮับน้ำมนต์ในช่วงป๋าย แล้วก็ถามว่า บอกป้อ อันต้นบ่ากอกศักดิ์สิทธิ์ตี้สำนักหลวงป้อมีแต๊ก่า ก็ว่า โห มีแต๊ก่า บ่ากอกครูบา บ่ากอกครูบา เปิ้นปลูกไว้สมัยครูบาเดินตางมาบูรณะวัดพระธาตุสบฝาง เปิ้นแวะตี้สำนักวิปัสสนาน้ำบ่อสาวา เปื้อจะมาดูน้ำบ่อสาวา เปิ้นเอาบ่ากอกสองแก่น แก่นนึ่งเอาบีบใส่น้ำพริกต๋าแดง แก่นนึ่งเอาไว้สัจจาธิษฐานไว้ข้างตั๋ว คือบ่ากอกนี้งอกเงยเป๋นบ่ากอก เป๋นยุกเป๋นยาแก่ศรัทธาจาวเมืองฝาง ปัจจุบันบ่ากอกต้นนี้อายุ 95 ปี๋ 95 ปี๋ โอ้ ได้งอกได้เงย หล่นตึงวันญาติโยมเน่อ แต่ว่าก็ตุ๊เจ้าสองสามต๋น เดี๋ยวขอสักแก่นสองแก่นเน่อหลวงป้อ หลวงป้อก็ติดไปตวย ว่าถ้าหลวงป้อลงจากศาลาแล้วก็เดินทางไปตี้รถ ตวยต๋ามหลังไปเน่อ เดี๋ยวจะปั๋นหื้อ ผ่อซ้ายผ่อขวาก็มี ก็เลยออกจากวัดศรีชุมแม่ขาวโตน เดินทางปิ๊กมาเข้าตี้ปากตางแม่สวยเหมือนกั๋น ญาติโยมเน่อ อ้อมอำเภอแม่สวยมุ่งตรงไปตี้เวียงป่าเป้า แม่ขจาน เปื้อจะลัดมาตี้ดอยสะเก็ด ก็ไปแวะบ้านแม่น้อง บ้านแม่น้องตี้บ้านสันสลี เวียงป่าเป้า เพราะได้ฮับปากว่าจะเอาบ่ากอกไปฝาก บ่ากอกชุดนั้นตี้ตุ๊เจ้าขอนั้น แต่บ่ได้หื้อสักกำ บ่ากอกมีประมาณสัก 30-40 แก่น ตี้แม่ชีเก็บหื้อก็เก็บสะสมใส่ถุงไว้ ไปเถิงบ้านแม่น้อง แม่น้องก็เตรียมต้อนฮับถวายน้ำบ้านสันสลี เสร็จแล้วก็ แม่น้องก็ได้ตานอะโวคาโด อะโวคาโด ไปกับหลวงพ่อท่านพระครูวิธานธรรมโสภณ เปิ้นก็ตานอะโวคาโด อะโวคาโดเนี่ยญาติโยม มันเป๋นผลไม้ในยุคเนี้ย ยุคหนาวเนี่ย สำหรับผ่าสุกแล้วก็เอามาจ๊อนควดกิ๋น ญาติโยม แก้ความดงความดัน กิ๋นง่ายถ่ายคล่อง ได้คนละสี่ลูก สี่ลูก เปิ้นว่าลูกใหญ่ หลวงพ่อเอาใส่ถุงมา แล้วก็ลาจากแม่น้องบ้านสันสลี ตี้เปิ้นเกยฟังรายก๋านเป๋นประจ๋ำ เดินทางต่อไป เดินทางต่อไปก็ไปเถิงแม่ขจาน แม่ขจานบ่ได้แวะตี้บงน้ำร้อน เลยไปหน้อย ก็ไปแวะซื้อถั่วนะ ญาติโยมเน่อ ถั่วเขียวเนี่ย ถั่วเขียว ถั่วเขียว ถั่วอันญี่ปุ่นเนี่ยนะ เปิ้นขาย 3 กิโล 50 บาท ก็เลยซื้อมา 6 กิโล 100 เป๋นยังดิบอยู่ ยังบ่ได้ต้มเตื้อ วันนี้ก็จะต้มกั๋นละ แล้วก็ซื้อบ่อแควน บ่อแควน 3 ถุง 100 มา บ่อแควนเปิ้นว่าคืนดีนะหลวงป้อ มาจากดอยหลวงเน่อ ซื้อมาสามถุง แล้วก็ซื้องามาแหมถุง 50 บาท งาดำ จะเอามาหนุกๆ กับข้าวใหม่เนาะ เออ อันนี้ก็หลังจากซื้อของฝาก เป๋นของปื๊นบ้านปื๊นเมือง เป๋นของเกษตรกรจาวบ้าน ตี้ขายตี้เลยน้ำพุร้อนแม่ขจานมาหน้อย อันนั้นเปิ้นจะมีฟักแก้ว มีอะหยังทุกสิ่งทุกอย่างเปิ้นขายหั้น หลายอย่าง แต่ไปผ่อเห็ดลมบ่มีเตื้อ ถามว่าเห็ดลมบ่ออกกา มันลมบ่นักเตื้อหลวงป้ออะ ถ้าลมหนาวนักๆ มันจะออกอะ เดี๋ยวก็เดินทางมาต่อไป เพื่อจะเข้าเจียงใหม่ ช่วงในระหว่างทางแม่ขจานเข้ามาเถิงดอยสะเก็ดเนี่ย เปิ้นก่ำลังทำตางอยู่เนิดเยียด ญาติโยม กึ๊ดว่าหันสักปี๋นะ คงจะแล้วนะ โอ้ เปิ้นกุกุ่นขุดดอยอย่างต่างๆ ก็เป๋นตี้ลำบากพอสมควร มันทำเวลาวิ่งบ่ได้ มาเถิงตี้วัดเมืองมาง วัดเมืองมาง อำเภอเมืองเจียงใหม่ ในเขตปู๊นน่ะ ใก้ๆ ประตู๋เจียงใหม่ปู๊น มาเถิงเปิ้นปลดน้ำศพต้านพระครูมงคลเรียบร้อยแล้ว เจ้าอาวาสวัดเมืองมาง เป๋นลูกศิษย์ของหลวงปู่ทอง หลวงปู่ทองตี้เปิ้นอยู่วัดเมืองมางมาก่อน ตี้วัดเมืองมางนี่เปิ้นเป๋นสำนัก เปิดเป๋นสำนักปฏิบัติธรรมวิปัสสนา ต้านเจ้าอาวาสนี่ก็เป๋นเจ้าคณะอำเภอฮอดมาก่อน เปิ้นได้ทรงเปียธิเจ็บไข้ได้ป่วยเป๋นโรคไต ญาติโยม อายุ 70 พอดี ต๋ามปกติต้านพระครูก็เป๋นคนรูปร่างสูงใหญ่ พอโรคไตเข้ามากิ๋นเนี่ย เออ เป๋นโรคตี้ผอมเซา ผอมเซาดำไปเหีย ต้องไปถ่ายเลือดถ่ายยาง ทนทุกข์ทรมานอยู่หลายปี๋ ได้เถิงแก่มรณภาพลงไปในวันตี้ 17 นะ เปิ้นก็เอารดน้ำศพ เปิ้นก็ทำพิธีก๋านตั้งแต่บ่ายโมงมา แต่เฮาไปเถิง 3 โมงเกิ่ง เออ แต่ก็ยังมีพระเจ้าพระสงฆ์เพิ่งทยอยออกไป ก็ไปกราบศพกราบหยังเสร็จเรียบร้อยแล้ว ก็ปากั๋นปิ๊กเมืองฝาง ก็โดยตี้ไปตวยก็คือต้านอาจ๋ารย์พระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย อู้จ๋ากั๋นสักพัก ลูกศิษย์ลูกหาได้ไปปะรองเจ้าคณะจังหวัดพระเทพสิงหวราจารย์ เสร็จแล้วก็เปิ้นจัดก๋านนิมนต์ว่า เออ วันตี้ 25 เนี่ยเปิ้นจะปิดศพเน่อ เออ นิมนต์เจ้าคณะอำเภอฝาง เจ้าคณะอำเภอแม่อายไปปิดศพตวย ก็หลังนั้นเนี่ยก็ปิ๊กเมืองฝางเนี่ย ญาติโยม ปิ๊กเมืองฝาง เถิงฝางเฮาก็ปู๊นละ ปาเข้าไป 7 โมงเกิ่งละ คืนนี้นะ กว่าเถิงจะเถิงเมืองฝาง ก็ได้ไปงานปอยหลวงตี้แม่ขาวโตน ได้ไปรดน้ำศพตี้วัดเมืองมางเจียงใหม่ เออ แล้วก็วัดเมืองมางเจียงใหม่ ก็ปิ๊กมาเถิงฝางก็ 7 โมงเกิ่ง ญาติโยม อันนี้เป๋นรายก๋านเดินทางตะวานี้นะ วานี้ วันนี้ก็อยู่วัดเน่อ บ่ไปไหน วันเสียแล้ว วันนี้เปิ้นบ่กิ๋นบ่ตานหยัง เออ วันเสียญาติโยมก็หยุดอยู่บ้านอยู่จอง วันตี้ 19 วันพูกนี้วันศุกร์อะ วันศุกร์ก็จะออกรายก๋านนะ เมื่อคืนน่ะ พักผ่อนมาหลายเตื้อละ เตื้อก็เอาเทปออก บ่ได้ดั่งใจ๋เนาะ ญาติโยมเนาะ เอาเทปออกเมื่อคืนน่ะ 8 โมงอะ บ่ได้กับนั่นเปิดนี่เปิด ญาติโยมอะ มันบ่เต๋มใจ๋หลวงป้ออีกหรอก ตี้บ่เต๋มใจ๋ก็คือว่าเฮาบ่ได้ออกสดเนาะ บ่ได้ออกสด บ่ได้ปันโจคปันใจ๋ปันปอน แล้วก็บ่ได้ทำน้ำมนต์หื้อแก่ญาติโยม เนี่ย ญาติโยมก็ทำหื้อญาติโยมถามหา แล้วก็จะได้ออกพรุ่งนี้ พรุ่งนี้วันศุกร์นะ ญาติโยม วันศุกร์เน่อ วันฮือวันเสาร์ก็ขึ้นวัดวันตี้ 21 ปฏิบัติธรรมร่วมกั๋น และสำหรับญาติโยมตี้จะไปยกยอดฉัตรนะ ยกยอดฉัตร ปู๊นน่ะ ตี้วัดป่าจั่น เวียงป่าเป้า ใผจะไปก็ติดต่อแม่จงดี เชื้อกันทาเน่อ บ่ต้องมาถามหลวงพ่อ เพราะว่าแม่จงดี เชื้อกันทา ประธานชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ เปิ้นฮู้จักรถ ฮู้จักผู้คน จัดก๋านระเบียบเรียบร้อย จะออกเวลาใด ไปฮับใผตี้ไหนนี่ อยู่ตี้แม่จงดี เชื้อกันทา วันตี้ 26 หลวงพ่อก็จะไป แต่ไปคนละตาง ญาติโยม ต๋อนเจ๊าจะไปทำบุญ 100 วันตี้วัดสันขยอม อำเภอสันทราย เจียงใหม่ก่อน ตุ๊เจ้าเปิ้นจะทำบุญ 100 วัน ฉันเพลตี้หั้นก็จะเดินทางไปตี้วัดป่าจั่น ไปคนละเส้น ญาติโยมก็ไปตางเนี่ย เส้นบ่อน้ำมันฝางเนี่ยนะ พดไปตี้แม่สวยแล้วก็ล่องไปตางใต้ สักพักก็เถิงเวียงป่าเป้าป่าจั่น นี่ก็ญาติโยมไปคนละเส้น ก็ไปปะกั๋นปู๊นเวลาบ่ายโมง บ่ายโมงวันตี้ 26 เน่อ ญาติโยมเน่อ วันตี้ 26 ไปปะกั๋นปู๊นบ่ายโมง ญาติโยมท่านสาธุชนตังหลาย วันตี้ 16 ตี้ผ่านมานั้น มีก๋านเจริญพระพุทธมนต์ เจริญพระพุทธมนต์ เรียกว่า วันตี้ 15 โต้ษ วันตี้ 15 เจริญพระพุทธมนต์ ถวายเป๋นพระราชกุศล อุทิศส่วนกุศลหื้อแก่พระบาทสมเด็จพระเจ้าอยู่หัว ท่านรัชกาลตี้ 10 พระราชินี และก็พระบรมชนนีนาถ ณ ตี้วัดศรีบัวเงิน ศรีบัวเงิน ในเขตของโซนใต้ ตำบลแม่ข่ากับตำบลแม่งอนก็ไปรวมกั๋นตี้หั้น ขออนุโมทนาสาธุ แล้วก็ก่อนตี้จะเจริญพุทธมนต์ก็ญาติโยมก็ปากั๋นไปตานนะ ไปตานเป๋นค่าไฟฟ้าของวิทยุส่งเสริมวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮา ก็มีรายจื้อดังต่อไปนี้เน่อ ญาติโยม ก็มีแม่นิพา พันศรี บ้านแม่ข่าลายฝาง 100 บาท แม่บัวตอง ทิดี บ้านลายฝาง 100 บาท แล้วก็มีแม่ศรีพันธ์ สมปัน บ้านต้นแหน 100 บาท แม่ดี พันแก้ว 40 บาท บ้านลายฝาง แม่ประนอม ปันใจ วัดชัยเกษมต้นส้านนะ 200 บาท ป้อสิงห์ บุญสุข บ้านลายฝาง 40 บาท แล้วก็มีแม่เมียธิดา แม่เมียธิดานี่บ้านลายฝางแหม 100 บาท โมทนาสาธุเน่อ เปิ้นว่าเปิ้นฟังวิทยุหลวงป้อ ก็อยากจะทำบุญโตย ส่งเสริมเป๋นค่าไฟฟ้าของวิทยุ แล้วก็มีแม่ไล แก้วคำบุญ บ้านหนองขวางแม่งอน อันนี้ก็ 100 บาท แล้วก็มีแม่ไล แก้วคำบุญนี่ก็ฮอมกั๋นเตสน์วันศุกร์แหม 100 บาท โมทนาสาธุ ในก๋านส่งเสริม ในก๋านเผยแผ่ธรรม ในก๋านฟังวิทยุชุมชน คณะสงฆ์อำเภอฝางเฮา ก็มีความจ๋ำเป๋น จะต้องใจ๊จ่าย ญาติโยม เฮาเปิดตลอดทั้งวันนะ เปิดตลอดทั้งวัน แอร์นี่เปิดวันค่ำนะญาติโยมนะ เฉพาะห้องวิทยุ เฮาก็ฟังเสียงอยู่ตางบ้าน นึกว่าบ่มีก๋านใจ๊จ่ายเนาะ แอร์เปิดวันค่ำ ไฟเปิดวันค่ำ ไฟวิทยุ และเครือข่ายก็ถ่ายทอดออกไป นี่ญาติโยมก็ใผมีเจตนาจะร่วมด้วยช่วยกั๋น ก็แจ้งจำนงประสงค์มานะ อาจจะโทรศัพท์มาบอกว่า หลวงป้อจะทำบุญตวยเน่อ 081 951 5864 หรือปะตี้ไหนก็เอาปัจจัยใส่ซองว่า ฮ่วมทำบุญเป๋นค่าไฟฟ้าวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮา ถ้ามีค่าไฟฟ้าวิทยุมันดับไปก็เดือดหาละ วันนั้นแม่จันทร์สง วงเขี้ยน วิทยุดับไปด้วยเนี่ย โทรมาหาหลวงป้อละ หลวงป้อวิทยุหยังดับอะ หลวงป้อไปฮู้เรื่องเยเนาะ หลวงป้ออยู่คนละตี้โลด ห้องวิทยุมีตี้นะ แล้วก็คนคุมมีตี้ คนคุมมีเจียงใหม่บ่ญาติโยม าอาศัยตี้เจียงใหม่บ่ คุมมาเถิงเพนะ เปิ้นจะปิดจะเปิดนะ และสำหรับต้านเจริญก็อยู่สันโก๊งบ่ ตุ๊เจ้าปิดเปิดก็อยู่ตี้วัดเนี่ย หลวงป้ออยู่ตี้ แล้วก็ถามหลวงป้อว่า หลวงป้อวิทยุหยังดักไปเหีย วะ โอ้ ก็บ่ฮู้เน่อ บ่ฮู้เน่อ เนี่ย ญาติโยมนะ อันนี้เป๋นเรื่องของธรรมดา วันนี้เอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยมต้านสาธุชนตังหลาย วันนี้เอาเรื่องของธรรมนบใจ๋ ธรรมนบใจ๋หมายว่ามันเป๋นจาใด ธรรมนบ ธรรมนบใจ๋ หัวใจ๋นะ ธรรมนบหัวใจ๋ เปิ้นบอกว่าสมัยนี้อะ กระแสธารแห่งชีวิตไหลเชี่ยวเหลือเกินวะ เพราะอารมณ์จิตใจ๋จะไหลไปสู่ตี้นั้นมีมากนัก เริ่มต้นตั้งแต่เป๋นเด็กเป๋นผู้ใหญ่ ก็พยายามตี้จะหาเครื่องเล่น ของเล่นมาหื้อแก่เด็ก